విక్రమ్. హీఈస్ ఏజెంట్ విక్రమ్. 1980s లో ప్రైమ్ మినిస్టర్ డైరెక్ట్ గవర్నెన్స్ కింద ఒక స్ట్రింగ్ టీమ్ సృష్టించబడింది. ఇనిషియల్లీ ఇట్ వాస్ కాల్డ్ అ ప్రిన్స్ గార్డియన్ అండ్ లేటర్ ఆన్ బ్లాక్ స్క్వాడ్ అని పేరు మార్చబడింది. బ్లాక్ స్క్వాడ్ పైలట్ బ్యాచ్ లో 11 మెంబర్స్ ఉండేవాడు. దాని హెడ్ కమాండరే ఏజెంట్ విక్రమ్. More than 100 successful operations by this ruthless team. Unfortunately, 1991 లో జరిగిన ఆపరేషన్ తప్పుదారి పట్టడం వల్ల ఏజెన్సీ వీళ్ళకి ఎదురు తిరిగింది. టిల్ డేట్ ఈ 11 మందిలో 4 బాడీస్ మాత్రమే మిస్సింగ్. దట్ ఇన్క్లూడ్స్ విక్రమ్ యాజ్ వెల్. దీన్ని బట్టి చూస్తే నా ముందు ఆ ముసుగు తీసింది పాత రికార్డ్స్ లో చనిపోయినట్టు ఉన్నది. ఇట్స్ యువర్ మ్యాన్ విక్రమ్. నా అజంప్షన్స్ కరెక్ట్ అయితే ఇదంతా విక్రమ్ ప్లాన్. అతను బయట ప్రపంచానికి చూపించిన మొహం వేరు,